హాయ్ అండి. అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్ వాణి క్రియేషన్స్ అండ్ వ్లాగ్. ఎలా ఉన్నారండి అందరూ? బావున్నారా? ముచ్చటగా ముగ్గురికి 3 బ్లౌజెస్ ఇవ్వాలని అనుకున్నాను కదా! ఆ 3 బ్లౌజులు ఇవేనండి. కొత్తగా చూసేవాళ్ళు నా ఛానల్‌ని సబ్స్క్రైబ్ చేసి కామెంట్ చేయండి. మీరు పెట్టే కామెంట్స్‌కి ఎక్కువ లైక్స్ వస్తాయో ముగ్గురిని సెలెక్ట్ చేస్తానండి. దానికి మీరు చేయవలసిందల్లా ఈ వీడియోతో పాటు తర్వాత వచ్చే 3 వీడియోలకు మీరు పెట్టే కామెంట్స్‌కి ఎక్కువ లైక్ వచ్చిన మొదట ముగ్గురిని ముచ్చటగా 3 బ్లౌజులు ఇవ్వాలని అనుకుంటున్నాను. సో, కామెంట్ చేయండి. ఎక్కువ లైక్స్ వచ్చేలా చూసుకోండి.